క్రిసెంట్ వేపరైజర్ ఆవిరి పట్టుకోవడానికి దగ్గు జలుబు ఫేషియల్ గురించి జాయింట్స్ పెయిన్ గురించి ఇంకోటి ఎక్కడైనా బోన్స్ పైన పెయిన్ ఉంటే స్టిఫ్ నెక్ గురించి ఇది ఆవిరి తీసుకోవచ్చు. ఇది దీనికి ఎలా ఆపరేట్ చేయాలి ఇప్పుడు చూపిస్తా. ఇది దీనికి ఇట్లా ఆపరేట్ చేయడానికి ఇది ఇట్లా తీయడంలో ఇట్లా ఓపెన్ అవుతుంది. ఇది దీనిలో మీకు మినిమం ఉంది, మ్యాక్సిమం ఉంది, మీడియం ఉంది. మీరు వాటర్ మీడియం వరకు వేసేయాలి. ఇది వాటర్ ఇట్లా వేసేయండి. మీరు వాటర్ వేసిన తర్వాత లోపల మీరు పిల్లల గురించి విక్స్ వేసుకోవచ్చు, పెద్దవాళ్ళకి అమృతంజన్ జండవం వేసుకోవచ్చు. లోపల ఇట్లా టైట్ చేసేయండి. పెట్టిన తర్వాత మీరు ఇక్కడ ముందు కూడా ఇక్కడ మీరు అప్లై చేయడంలో ఇక్కడ నుంచి స్టీమ్ వస్తుంది కదా, ఆవిరి వస్తుంది. ఇది టచ్ అయ్యి బయటికి వస్తుంది. ఇది ఇట్లా పెట్టిన తర్వాత మీరు ప్లగ్ పెట్టిన తర్వాత ఇట్లా స్టార్ట్ అవుతుంది. ఇది కొద్దిసేపట్లోనే స్టీమ్ బయటికి వస్తుంది. వెనక హ్యాండిల్ ఉంది. ఇది ఇక్కడ పట్టుకొని మీరు ఇది పట్టుకొని తీసుకోవచ్చు. మళ్ళీ ఇక్కడ మీరు ఫేస్ పైన మీరు స్టీమ్ తీసుకోవచ్చు. ఇది పైనకి వెళ్ళి మీరు టవల్ వేసుకోవచ్చు. ఇట్లా మీరు బ్రీతింగ్ తీసుకోవచ్చు. మీరు ఇట్లా బ్రీతింగ్ తీసుకోవడంలో నోస్ బంద్ అయినా నోస్ కూడా ఓపెన్ అయిపోతుంది. చాలా యూస్ఫుల్ ప్రోడక్ట్ ఉంది. ఇంకోటి మీరు ఫేషియల్ గురించి వాడిన తర్వాత బ్లాక్ హెయిర్స్ కూడా మీకు రిమూవ్ చేసుకోవచ్చు. ఇది థ్యాంక్ యూ ఫర్ వాచింగ్. షేర్ చేయండి, లైక్ చేయండి.